সময় আইতা, বেইন তো দৌড় করছে। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ। এ ভাই। আচ্ছা রে ভাই, আমারে কেনে বান্ধলো বুঝলাম না রে ভাই। ও, এক কাম করো রে পুত। দরজা লাগাইলা কেনে, দরজা লাগাইলা কেনে ভাই? ও ভাই। দরজা লাগাইলা। ও রে পুত চাবি, তালা মারো। ও তালাটা খুললো। ও ভাই, আয়। ও বুরু ভাই, বিষয়টা বেশি অই যার না? না, না। বেশি অর না। পাগল এগুলো কিতা করে রে? বেইনে তো দৌড় করছে। ও দৌড় দিত না। তালা মারো, তো চল। চলো তে যাইতায় কোন সময়, আইতায় কোন সময়? ও ভাই, কই যাইতায় ভাই? ওই, ওই, এ রে, কিতা লাগাইলে এটা, কিতা রে? লাগছে নি, লাগছে নি, টানিয়া দে, টানিয়া দে। টান মার। টান মারো, টান মারো। টান মারো, টান মারো। ওই। কিতা বেটা? বিষয়টা বেশি অই যার। বেশি অই যার, এ রে, বেশি। ও বাজি, লাগাই দিছি, ও আগালানোর উপরে কিতা করতা? ও ভাই, তে, ও গাছর লগে তুই যাই। হ্যাঁ? ও ভাই, আরে বেইনে তো দৌড়ে রে বাবু, ভাই। ও নৌবা। ইটা কেনে, ইটা কেনে, ইটা কেনে? ও নৌবা, রে। লড়িস না তুই, লড়লে অইবো নি। লড়লে অইবো নি ভাই, লড়লে অইবো নি। না, লড়লে অইতো না। ও ভাই, ও তো তোর ভাইয়ে বান্ধিলা। কেনে? ও তো আজাজি কেনে? কই দিতা ভাই তুমি? আমার লগে না রে বা। এ আতর আলী, লড়িস না। কস্তা লইয়া যাইতা আমারে। ও তো তা মাতিস না রে গো। অনো তুই থাকতে অইবে, বুঝছস না নি? অনো তুই থাকতে অইব, নায় নি? ও না। ও না। এ রে, এক কাম কর। কিতা কর? তুই অনো বইয়া না নি? সোনা বন্ধুর গান গা, বুঝছস না নি? না, বিয়ার গান গা, বিয়ার গান গা। ও ভাই, আগো, ও ভাই, আগো, ও ভাই, আগো। আগো লাগতো না, ও তো সর। ও ভাই, আও রে পুত। এ রে বাজি, আমি ইয়ে কিতা করতাম? পাগলিরে তো বান্ধিলিছে, আও যাই কি? না, যাইতাম, যাইতাম। আমরা যাইতাম, তবে তুমি নায়। আমরা যাইতাম, তবে তুমি নায়। এরে, এক কাম করো না কেনে গো ভাই, আমারে নেও কি তোমার লগে? বিষয়টা বেশি অই যার না? কুনবালা যাইতাম আর কুনবালা আইতাম? ও, ওই, ওই। বেইল বাটি অই যার। এরে গিয়া যদি বাদে হানি উনি পাই না, আমি রোস্ট খাইতাম। খামোশ যা মখতসর, তুই কই যাইতে? আমি আর আতর আলী যাইতাম। সোনা ভাই বুরু মিয়া, আমারে থইয়া যাইস না রে, আমারে লগে নে গিয়া, আমিও রোস্ট খাইতাম। এরে আগালালোর বুড়ি পাগলির ঘরো লাগবে। তোর মার কবর থাকি আনিয়া আড্ডি খাইলাম। এরে বাজি, আটো, আটো। ও ভাই, উবা রে বা, তোর বাপে যে কিতা কইলা, হুনছত না নি? আমি আর ভাই যাইতাম। মানে, বুরু ভাই আর আমি যাইতাম, তুই কিতা কইলি? আমি আর তোর ভাই যাইতাম, তুই কেনে যাইতি? কিতা বাজি? বাজি মখতসর, তোমার মারে ঘরো থইয়া যাইরাম না, তোমার মা রিক্সো পড়ি যিবা। কারণ ঘরর সবতা ভাইঙ্গা চুরমাচুর অই যিবো। এক কাম করো রে পুত, তুমি না রে তোমার মারে অনো চকিদারি করো, বাজি না নি, বিয়াত যাইরাম যে না নি, যাতে তা খাইবো, সবতা একটা গাট্টি বাইন্ধে না নি, তোমার লাগি আনমু রে পুত। ওরে ভাই, আনমু, আনমু, তোমার লাগি আনমু বাঁচিয়ে। বিষয়টা আসলে অখন বেশি অই যার। যাই না কেনে, দেরি না অই যার। মখতসর, ওই নও, বেশি বেশি বললে রে পুত, বুঝছো না নি? তুমি ঘরো যাইও, আর না ঘরো যাইও না, আর খেয়াল রাখিও। এ রে বুরু মিয়া, তোমারে না কইলাম আমার লগে কানো নিতায়? আমি রোস্ট খাইতাম রে ভাই, আমারে লগে কানো নেগি? এ ছোট ভাই, কস না কেনে? ও, ন পাগলির পাগলি মাতে কিতা। এ রে, ও আজি। ই পাগলির কান্দা তোমার তো যাইও না, আমার লগে লইয়া যাও। এ রে, খামোশ যা। ও না। এ, কিতা? পা তুলো। এ, পা তুলো। কেমনে, কেমনে, কেমনে নি? ওই, ওই। ও। তো তুমি অনো থাকবায়। অন্তরে তুমি দেখাশুনা করবায় রে। তুমি পানি উনি খাইতে অইলে ঘরো যাইবায়। তাইরে কিন্তু পানি উনি দিও না। ও কইয়া গেলাম। ও কইয়া গেলাম ওই তো। ওই, ওই, বুঝছো নি? আতর আলী। ওই, আটো। চলো। চলো। এই, মিস্টেক একটা করিছো। কিতা মিস্টেক করছি? আর তো রুমাল গো। ওই, ওই রে, আতর আলী। বার করো, বার করো, রুমাল বার করো। এ ভাই, আমারে নেবে। এই, বেইলে দৌড়ে। বাবা মখতসর। ওই। খেয়াল রাখিও। খেয়াল রাখিও। নিচে গিয়া আসলা রে বা। ধুর, পাগলর পাগল। বেশি আসবে না করলাম। তোর লাগি আমার লাগি, আমার লোক কানো নিল না, আমার লোক তুই পাগল, তোর বাপ পাগল, তোর মা পাগল, তোর চৌদ্দ গুষ্টি পাগল। তুই পাগল, তোর মা পাগল। পাগলর বাচ্চা করে লইয়া যে আমি কিতা করতাম। বাজে আমি বুঝলাম না। কিতা অইলো? তুমি কেনে বললে? কিতা অইছে তোমার? আমি কইতাম চাই, তোর বাপে তোর বইনর বিয়া ঠিক করি বাজারহাটো করি লইলা, যেতা কিনার হকলতা কিনি লইলা, আমারে কইলা না, অখন আমি কিতার লাগি বিয়া দিতাম? আচ্ছা, আমারে এখান কথা কও চাইন, তুমার আব্বা চাচা কিতা বেইমান আছলা নি? এরে হুন, যেতা মাতরে সাবধানে মাতিস, জামাইর লগে মাতরে। আমার বাপ চাচা হকল মোল্লা, চৌদ্দ গুষ্টি মোল্লা আছলা, এরা বেইমান অইতা কিতার লাগি? হি? আর এখান কথা কও চাই, আস্তা দূরি কেন কইলে কেনে? এর কারণেউ কইরাম, আমার আব্বায় তুমারে সবতাত কইলা, কেনে গেছো না কইতাম নি? কেনে গেছি না? কও চাই, দেখি কইলা। বিয়ার তারিখর দিন যেদিন তুমারে কইলা, এদিন তুমি কোমরর বেদনায় উঠতে পারলায় না। বিয়ার বাজারর দিন যেদিন কইলা, এদিন তুমি বদনা আত থাকি ধইতা পারলায় না। অইছে, ইতা বাদ দেও। আচ্ছা, তুমি আমারে এখান কথা কও চাই, তুমি আমার বাপ চাচারে বেইমান কইলা কেনে? বেইমান অউ কারণেউ কইছি, তুমারে কওয়ার পরেও কইলা, কইছে না তারা। আচ্ছা, আমি ভুলি গেছি বালা। ফট করি বাপ চাচার গেছে যাইও না। কান টানলে যেলা মাতায়, অলা তুমি বেইমানি করলে মানষে তুমার বাপ চাচারে তুলিয়া মাতবো। এরে হুন, যত বড় মুখ না তত বড় কথা। আমার বাপ চাচা তুলিয়া কথা কওরা, ই গাঁও তো দূরর কথা, আস্তা ই দুনিয়ার মাঝে কেউ নাই, সাহস নাই অতটা। হুন, খালি তুই আমার আদরর লাগি, মায়ার জিনিসর লাগি, মানে কান গড়ার মাঝে এমন থাপ্পড় দিলাম না, 1 বছর মাঝে আর হুনলা না কুন্তা। এরে, এরে, থাবা কিতা আমায় দেওয়ার কথা কইছো নি? না, না, তুমারে কইতাম কেনে? তো একটু আগে কইলাম, তুমি আমার আদরর বউ, এর লাগি আর কি। এরে, হুনো। কই গেলায়? না, না, কুন্তা কইরাম না। আরে একবার। ও বুরু বা, আসলে রে বা, বিষয়টা বেশি অই যায়। এরে বেইলে মনে করো ঘুড়ার লাখান দৌড় করি। দুইফরি বেলা অইলেও হাইঞ্জা, আর হাইঞ্জা অইলেও রাইত। অখন কুন সময় যাইতাম আমরা আর কুন সময় আইতাম, কও চাই? বউ এগু পাগল, বুঝছস না নি? ইগুরে তো জুত করিয়া থইয়া যাইতাম না, ইটা তো ঠিক আছে, অসুবিধা না। আতর আলী রে। কিতা? দেখিস একটু আগুয়া চাই। আগুয়াইতে কিতা? মিষ্টির কার্টন আগুয়াইতে। তুলা দে। ও করলে কিতা? বুরু মিয়ার ডাকাতি। হি? ও মিষ্টি লইয়া আমি হউর বাড়ি যাইতাম নি বেটা? বিষয়টা আসলে বেশি অই যার গি আমার মনে হয়। আচ্ছা, হি বাড়ি মানুষ কয়জন? এরে ফুড়ি, ও নয়া কইন্যা আর কি। আর ও বাপ, আর মনে করো ফুড়ি আরোগু আর দামান একজন, ও মুটে চাইরজন। মিষ্টি আছে 16টা, খাইয়া শেষ করতা পারতা নায়, বেশি খাইলে ডায়াবেটিস অইবো, ঝামেলা আছে। ইয়া সুবানি ঘাট, ও কিতা কইলে? বুরু মিয়া তো 2 কেজি মিষ্টি খাইয়া পানি এক ফুটি খাইতা নায়। বিষয়টা আসলেও বেশি অই যার গি বুরু ভাই। তুমি যাইতা বিয়া করাত, তুমি কিতা মিষ্টি খাওয়া যাইতায় নি? আখতা যদি জানে চাইলে আমার মিষ্টি খাইতাম, তে তো খাইলাম অনে। তোরে তো আমি টেকা কম দিছি না, তে মিষ্টি কেনে কম আনতে? এরে বুরু ভাই, বিষয়টা আসলেও অখন বেশি অই যার গি। এরে আমি কইলাম নু বেশি মিষ্টি লওয়া লাগতো নায়, খাইবার মানুষ নাই। আমার সিস্টেমে আমি হিসাব করিয়া লইছি রে বা, আমার সিস্টেমে চলো। এরে আমি যাই। ও ভাই, আয় রে বা আতর আলী, তুই গেলে গি আমি বিয়া করমু কিলা? আমার বিয়াত তুই যাওয়া লাগতো নায় নি? আইও রে ভাই, চল যাইগি। বিষয়টা আসলে বেশি খুলি গেল। ওগু যদি হুয়া লাগাইয়া মাতলে বুঝতাম কিলা কি। হায় রে, হুয়া খুলিয়া মাতলে। না, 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 লামাইলে অইতো নায়। ইখান লামাইলে যদি অমঙ্গল অই যায়, ইখান লইয়া মাততাম অইবো, বুঝছস না নি? ইখান লামাইল যাইতো নায়। হায় রে মাবুদ, পাগলে কয় কিতা আর ছাগলে খায় কিতা। আখতর রুমাল লামাইলে বুলে অমঙ্গল অই যিবো। হায় রে হায়, অমঙ্গল অই যিবো। হায় রে হায়, আতর আলী। আমার সোনায় সুহাগা সংসার আছিল, কত সুন্দর আমি চলাফিরা করছি, কিন্তু বউ পাগল অওয়া বাদে, বুঝছো না নি? ও আমি বিয়া করলাম, মানষে কিতা কইবো, বুড়া বেটা, বয়স অই গেছে, কিন্তু সংসার চলের না। তুমার দুঃখখান আমি বুঝতাম পারতাম, অনুমান করতাম পারতাম, মান সম্মানর কথা চিন্তা কররায়। আচ্ছা, যাই হউক, তুমারে আপাতত একটা হুরুমুরু বুদ্ধি দিতাম পারি, আতর আলী। বুদ্ধি? কিতা বুদ্ধি? ওই, ওই, কিতা বুদ্ধি? বুদ্ধি অইলো গিয়া মনো করো আপাতত তুমার যে লেবাস লাগাইছো, অউ লেবাস খুলিলাও, খুলিয়া আমারে দিলাও, আর আমার লেবাস তুমি পিন্দিলাও, বুঝছো নি? আমি একটা রিস্ক লইলাই ই বয়সো, বউ রে বা টকটকা। এরে, একটা জিনিস বুঝলাম না রে আতর আলী, তুই দেখি বেকায়দার লাখান এক মাত মাতরে, আমার টেকা, আমার পয়সা, আমি বিয়া করাত যাইতাম, সবতা ফাইনাল অইলো আমার লাগি। ইখন দেখা যায় তুই বাতাই রইছি রে। না রে আতর আলী, ইটা বুরু মিয়া মানিয়া নিলেন না। বিষয়টা বেশি অই যার না নি বা? এরে, আগ জিব্রায় অয় করে, আর কইল জিব্রায় না করে, অত দ্বন্দ্ব লইয়া কুনুবায় যাওয়া ঠিক নায়। এরে, যাইতে অইলে যাও, নাইলে বাদ দিলাও। অত মান সম্মানর ডর ডরাইও না। না রে বা, বাদ দিলাইমু কিলা? আমি বিয়া করাত যাইতাম, আমার বিয়া দরকার, বউ পাগল। যাইতে নি তুই, না, না, উবাইয়া মাততাম। আগুয়া, আগুয়া। বেইলে দৌড়ের তুই। ওই, ওই। এরে রে বা, ই আখতর রুমাল ইখান লামাইয়া মাতো। আমি আবার কেউরির মুখ না দেখলে সাফ মাততাম পারি না। ইস রে বা আতর আলী, আমারও অমঙ্গল অইবো। আখতর রুমাল মুখো থাকে। হায় হায় রে, হায় হায় রে, বিষয়টা বেশি অই যার গি যেমন। আগালালর বুড়ি, আগালালর বুড়ি, তোর লাগি আমার বাজির বিয়া আমি দিতাম পারছি না। আমার বিয়া দিতে নি, আমার বিয়া। ও না, ও না, পাগলির পাগলি, কয় কিতা? এ রে পাগলির পাগলি, তুই যদি ভালা অইতে, তে আর আমার বাজি কিতা আরেকখান বিয়া করাত গেল অইনে নি? ও তুই পাগলি গতিকে আমার বাজি আরেকখান বিয়া করাত গেল। রুস্ট খাইতে নি, রুস্ট? খাইতাম, খাইতাম, তোর গর্দনা খাইতাম। ইয়া যা, আর নাইলে লাত মারিয়া কই যাইমু লইয়া যারাস্তি। পাগলির পাগলি। খালি আমারে সইয়া দে, খাইয়া, আমারে সারিয়া দে। আমারে সারিয়া দে, গুলা করে, আমারে বাজি আমারে থইয়া গেলাম। মনো কর, বাড়ি থাকি বারইয়া যাইতাম কি? কিন্তু গেলে কিতা আগালালর বুয়াই আমারে বাদে ফিরবো। এ, তুই আবার কিতা রে? এই, পাগলি, পাগলি, বেশি হচ্ছে না করলাম। কিতা বে? তোর ভাই বিয়া করাত গেছে না নি? আমারে নিল না কেনে? দূর, দূর বে বাটর বুড়ি। আমার ভাই অইতো কেনে রে? আমার বাজি, তোর আই। তে তো তুই আমার ভাই না নি? সোনা ভাই রে বা, তুই আমারে এক গ্লাস পানি খাওয়া, আমার গলা হুকাই গেছে। না, না, পানি আমি ঘর থাকি আনিয়া তোরে খাওয়াইতাম পারতাম না। আমার বাজিয়ে কইছইন, অনো উবাইয়া আমি তোরে চকি দিতাম। তুই যদি ভাগিয়া যাস গি, বাদে বেটায় আমার পিঠিত খেলবো। বেটায় আমারে কইছে কি জানো নি? কইছে বেটায় যেতা যেতা খাইবা আমারে লই আইবো রুশ। ওই যে, এ রে, ও দে, ও দে চাবি। খুলা যাইতো না। এরে, বাবা বক্কর, আমার মার বিয়ার সময় নানি তোরে রোস্ট খাওয়াইবি, এখন তুই মরে ছাড়িয়া দিলা রে বা। ও হুনো, ও হুনো, আগালালর বুড়ির মা, নিজর ফুয়ার নামও ভুলি গেছে। এ রে, আমি বক্কর নি, বক্কর তো তোমার ভাই না, আমি না মখতসর। ওই, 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 তুই মখতসর, মখতসর, ঠিক আছে। এক কাম করছ না, তুই আমারে এক গ্লাস পানি দিলা রে বা। এ, আমার বুড়ি চিল্লাইতা না করলাম। চুপচাপ অনো উবা কইলাম। বেটায় আমারে গুনানো থইয়া গেল, আগালালর বুড়ি। ওই, ওই, বেটায় থইয়া গেলা, বেটায় থইয়া গেলা, আমরারে বাদ দিয়াই। তোরে না, তোরে না, মরে বাদ দিয়া থইয়া গেছে, তোর বাইরে করে আমার সাথে আইলাইতে আমারে। আগালালর বুড়ি আলকো দুবাইরো কইলাম। আলকো দুবাইরো, আমার কুন্তা ভালা লাগে না, কিতা কথা। কিতা হতে পানি দে রে বা, পানি দে, আমার গলা হুকাই গেছে, পানি দে রে বা আমারে। মুখ বন্ধ করিলাও কইলাম। এরা গান ধরে রাখো। আমার ভালা লাগে না, কুন্তা আগালালর বুড়ি আমার একলা একলা থইয়া গেল। বুঝছো নি? আইলে দিয়া আইটা যায় দামান্দর ভাই, সড়কে দি আইটা যায় বিয়াই। ও বক্কর, পানি দে রে বা। এ রে, আগালালর বুড়ি, এ রে, গানো ডিস্টার্ব দিবার না করলাম। কিওর পানি গো? পানি না। চাবি তালা খুলা দিত না। গানো ডিস্টার্ব দিও না। ও বক্কর, ও বক্কর, ও বক্কর, তো দিলা রে বা, পানি দিলা রে বা, পানি, পানি। এ কথাই না, আগালালর বুড়ি লই আমি কিতা কথা? এ রে, মুখ বন্ধ করি কইলাম, উবাইরো কইলাম, আগালালর বুড়ি। বুরু মিয়া, বুরু মিয়া, পানি কই, বুরু মিয়া। ও, আর তোমার আই আর বউ লইয়া আর ওর বউ আমার আই নাই, আমার ভাই রে বা। অনু ভাইও কইলাম। আতর আলী রে, ও আতর আলী, পানি দিয়া ডাকি রে, পানি দে। আমার গানো ডিস্টার্ব না। আচ্ছা। একলা একলা ভালা লাগে না, কিতা করতাম এখন আমি। পানি দিবে নি, পানি দিবে নি, গানো ডিস্টার্ব না দিলে। গানো ডিস্টার্ব দিও না, গানো ডিস্টার্ব। আচ্ছা। মুখ বন্ধ, কেন কইলাম? আচ্ছা। রাস্তা দিয়া আইতে, না, না, ভুল করছি। তুই আগালালর বুড়ি আমার বেলা লাগাইলে গানো। আর করতাম না রে বাবা, আইলে দিয়া আইটা যায় দামান্দর ভাই। বাবা, বাবা। সড়কে দি আইটা যায় বিয়াই। বিয়াই না তোর ভাই। অনু ভাই, আমি তো বিয়ার মাতর দিনও আইতাম পারলাম না, বাজারর দিনও আইতাম পারলাম না, কুন্তা তো অংশগ্রহণ করতাম পারলাম না। আমি হুনলাম তো জামাই বুলে বুড়া। অইছে দুলাভাই, আর মাতিও না। আমার বিপদর সময় তো কেউরেও পাইলাম না, তোমারেও পাইলাম না, আফারেও পাইলাম না। আর তুমি তো বালা করি জানো, আব্বার লগে কিচ্ছু মাততাম পারি না, না পারি আমি রাজি অইছি। আমার উপরে রাগ করিস না, কারণ আমি আইছি না, কেনে জানোস তুই? আমার বালা করি কওয়া অইছে না, এর লাগি আমি রাগে আইছি। আর বাপ ধরিও না দুলাভাই, আফায় আমারে কইছইন তুমি কোন কারণে আইছো। না, না, হিগু কুনু সমস্যা আছিল না, ঠিক অই গেল নে, কিন্তু আমি আইছি না রাগ করিয়া। তুমি কইরায় রাগ করি আইছো না, আর আফায় নু কইলা তোমার কাছে টেকা নাই দেখিয়া আইছো না। যাউক, আল্লায় বাঁচাইছে, বউর বুদ্ধি আছে কওয়া যায়। এরে হুন, তুই দেখছস তো দামানরে, দামানর বয়স কেমন? অত আব্বার বয়স থাকি দামান্দর বয়স বেশি। এই, এ কি করে দামান্দর বয়স বেশি? আব্বা, দুলাভাই, আমি এটা কি আনছিলাম আপনার? ও দামান ভাই আছেন? বল। জি আব্বা। কিতা মাতলা ভাই নু? না, কুন্তা নায়, ও তাইর লগে এমনে মাতলাম আর কি বিয়ার বিষয়ে। বিয়ার বিষয়ে মাতরায় না কুন্তা কান পড়া দিরায়? ও দেখছইন নি আব্বা, হকলতাত খালি সন্দেহ করে। বড় জ্বালা যন্ত্রণার মাঝে আছি আপনার ফুড়িরে লইয়া। কুন্তাত শান্তি পাইরাম না আমি। হকলতাত শান্তি অইবো, তুমি মনে হয় আমার ফুড়িরে চালাইতায় পারো না, সুন্দর করি চালাও। ওই আব্বা, অখানউ আমার দুঃখ, আমার কথাবার্তা কিচ্ছু হুনইন না। ওই, ওই, আমি মররাম আমার দুঃখ লইয়া, আর আরকজন আইয়া তানর দুঃখ গাইরা। হেই, তুই আবার ইনো কিতার লাগি আইছস? ঘরো যা। ওই, ওই, যাইরাম গি, আমার মাতর তো কুনু দামও দিলায় না। ওই আব্বা, আপনে ঠিকই কইছইন, বিয়ার দিন কইন্যা বেটি কেনে মাতে। ওবা, আমার গেছে লাগে তুমি দোয়া মাতরায়। আমার ফুড়িরে কুন্তা কইছো নি? না আব্বা, আমি কুন্তা এমন কইছি না। আমি কইলাম একটু সুন্দর মতো চলি, সুন্দর মতো থাকি। অখান আর কি বুঝাইলাম আর কি, বুঝছইন নি? আচ্ছা, কাজিরে খবর দিছইন নি? হয়, হয়, কাজি আইবো। আপনে কইছইন বালা কথা, কিন্তু ইতায় অখন ইদানিং বেশি ছাতায়, তার দেরি করিয়া টাইম মতো আইতো পারে। আপনে একটা ফোন দিয়া দেউক্কা। আচ্ছা, আমি ফোন দিলাম, তুমি ঘরো যাও। আচ্ছা, যাই হোক। রহমত আলী নি রে? কোন সময় রে? আরো দুইটা বিয়া বাদে। তুমরার খাইছলত বড় খারাপ বেটা। এক লগে তিনটা রাখছ কিতার লাগি? একটু সকাল আয়। আচ্ছা। ইতার বড় খাইছলত খারাপ। এক দিনে বিয়া তিনটা রাখে। বুঝছো নি বুরু ভাই? ওই যে ওখানে লামা রে বা। আরে বা, ইখান আমার আতর রুমাল, ইখান লামাই কিল্লা? ইয়া আল্লাহ, বেইলে দৌড়ের বা। ইয়া মালিক, কোন সময় যাইতায়, কোন সময় কিতা করতায়? তোরে লম্বার দেখাই ইটা আমি ভুল করছি নি? দেখাইলাম তোরে ওই যে আমার প্রেমিকার লম্বার, তুই নিয়া দিলাইলে ইমরানরে, এর মাঝে তুই কল দিয়া ডিস্টার্ব দিস, কিতার লাগি? তুই কিতার লাগি ফোন দিলে? চলে রে বা। তোরে ওই যে বেটা, এই মাইনষর সবাই। ও ভাই, আও সাইডে বাবু, বেটা, তুই ফোন দেওয়া, তুই ডিস্টার্বটা ওর। এই মাইনষর সবাই। এই চালানি ভাই। এই ছাড়ো ভাই। এই ছাড়ো ভাই। ছাড়ো ভাই। এই, আস্তে রে, আস্তে। ইয়া মাবুদ, ছাড়ো ভাই। আরে, কিতা অইছে এটা, কিতা? এ আমার গার্লফ্রেন্ডরে বা ডিস্টার্ব দে ফোন দিয়া। ইয়া মাবুদ, ইয়া মাবুদ, গার্লফ্রেন্ড? তিতকিনা উয়ান, কি ঘটনা, বিষয়টা কিন্তু বেশি অইছে। ও তোরা নি, ও তার বয়সে বুঝছো না নি, লেমটি বিন্দে আমি ঘুরাইছি, বুঝছো না নি? ও দেখা যায় এই বয়সে অইতায় গার্লফ্রেন্ড লইয়া মাইর কররা। বিষয়টা তো খুব জটিল। ওই, ওই, আসলেও তো বিষয়টা বেশি অইছে আর কি। এই তিতকিনা ফুয়াইন, কিতা ঘটনা কিতা? কও চাই, চাচারে কও চাই, খুলিয়া কও, খুলিয়া কও। চাচারে আমি কই যাম, আমার ফুল ফ্রেন্ড, তার আপিন আছে, এ খুলবো নে। এই, ই খুলা, ই খুলা নায় রে, মাইনষর চাও, বিষয়টা বেশি অইছে আর কি। আরে, কইছি বাঙ্গিয়া কইতে, ঘটনা কিতা, ঘটনা কিতা, ওখানে আমারে কইতে বেটা। আমি কইরাম, ই বয়সে প্রেম করে, ফুরিন্তর লগে প্রেম করে, আর আমি প্রেম করলে দুষ কিতা? দেখছইন তার বয়স কিলা আর আমার বয়স কিলা? ওই, দেখরাম, তুমরারে তো তিতকিনা কইয়া ভুল করিলাইছি। তুমরা তো আমার দাদা থাকিও বড়। এই, ঘটনা কিতা ওখান তাও কও চাই। ঘটনা অইলো আমার প্রেমিকার লম্বার হে নিয়া ইমরানরে যে লিমন ইমন অকলটিরে নিয়া ছিতরাইয়া নিয়া দিলাইছে। খুব জঘন্য কাম করছে, খুব খারাপ কাম করছে। সবরে দিছে কিন্তু বুরু মিয়ারে নাম্বারটা দিছে না। এ কিতা বালা কাম করছে? আমি তোর এই মাইনষর চাও, এই এই লক্কা ফিরর ফুয়াইন, এই লক্কা ফিরর ফুয়াইন। লাগাইলা এটা কিতা তুমরা? কিতা লাগাইলা তুমরা? কিতা লাগাইলা? এই, তুই আমার রুমাল চুপ কর। এই, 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 আমার রুমাল চুপ কর। এই, আরে, এই, এই, এই। ও বা, বুরু ভাই। আরে, আরে, আমার আতর রুমাল। আমার আতর রুমাল। বুরু ভাই লাগাইলা কিতা? বেশি অই যাচ্ছে বা বিষয়টা। ও বুরু ভাই। মায়ের এক ধার দুধের দাম, কাটিয়া গায়ের চাম। মায়ের এক ধার দুধের দাম, কাটিয়া গায়ের চাম। পাপোশ বানাইলে ঋণের শোধ হবে না। এমন দরদি ভাবে কেউ হবে না আমার মা। ইতারে মখতসর, তাইন কান্দইন, আর তুই দেখি নাচিরে। ওই, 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 গান গাইরা আমি নাচো। কিন্তু তোর আম্মা তো কান্দিরা, কিতা অইছে? কিতা আর অইতো? ও পাগলির পাগলির লাগি আমার বাজির বিয়াখান্তাত আমি যাইতাম পারলাম না। ও বেটা রইসর ফুয়া, কিতা নাম তুমার? আমার নাম আরশ আলী গো। আমার ফুয়ায় আমারে এক গ্লাস পানি দের না খাইবার লাগি, আমার গলা হুকাইয়া, গলা হুকাইয়া অবস্থা খারাপ। দেখো, এক গ্লাস পানি দিন। আমার জান হুকাই গেছে। কিতারে মখতসর? তোর আম্মারে পানি দেস না কেনে? এরে, আমার বাজির করা নিষেধ। তাইরে কুন্তা দিতাম না, বুঝছো নি? এরে, আমি যুদি অখন পানি দেই, তে আমার বাজিয়ে নু বিয়ার থাকি আমার লাগি খানির কুন্তা আনতো নায়। আরে রে, ও পাগলির পাগলিয়ে, পাগলির পাগলিয়ে ইতা বং করে। ছাড়িয়া দিলেও দৌড় মারি দিবো। না রে মখতসর, আমার গেছে মনো অয় না তোর আম্মা দৌড় দিবা। আমার ফুয়া কথা হুনের না রে বা। তুমি বাইরে থাকি অন্তত পক্ষে আমার এক গ্লাস পানি আনি আমার গলাখান ভিজাইবার লাগি দেও। আমি শ্বাস ফালাইতাম পারলাম না। ও দেখছত নি, দেখছত নি? আমি কইছি না তোর আম্মা যাইতা নায়? তোর আম্মারে পানি খাওয়া বেটা, পানির তৃষ লাগছে। না রে আরশ আলী, তুই বুঝরে না। বেটির লাগি আমি বিয়াত যাইতাম পারছি না, আগালোর বুড়ি। এরে, আমার বাজি অইলে বাদে আমারে গালিবা। বিয়া? কার বিয়া? তার ভাই, বুরু মিয়ার বিয়া। তার ভাই নায় রে গো, তার আব্বা। এ মখতসর, তোর মা তো আগে ইলা আছলা না। অউ 2 মাস ধরি না পাগল অইছে। যা রে বা, এক গ্লাস পানি আনিয়া দিলা। দেখো সাইবা, আমি অত করি কইরাম, আমি পারতাম নায়, বাজির নিষেধ। পাগলি পাগলি মরুক। হুন রে মখতসর, ইলা কইস না। তাইন তোর গর্ভধারিণী মা, 10 মাস 10 দিন তোরে পেটো রাখছইন। তাইন পাগল অউকা আর যেছাতা অউকা, তাইন তো তোর মা। যা, এক গিলাস পানি আনিয়া দিলা। এ রে আরস আলী, বেটির ইতা বাউতাবাজি তুই বুঝতে না রে বা, চুপচাপ উবাইতা, বেশি মাতিস না। আমি বুঝরাম রে বা, হুন মখতসর, তুই যে সময় ছোট আছলে, মানে অত বড় আছলে, তখন তো সবটা তুই নিজে নিজে করতে পারতে না। তোর আম্মায় তোরে আনিয়া পানি দিতা, তুই যখন যা চাইতে তোর আম্মায় আনিয়া দিতা। অউ যে তোর আব্বায় তোর আম্মা পাগল অইলা করি 2-3 মাস থাকি বান্দিয়া বিয়া করাত গেলাগি, ইটা ঠিক করলা নি, কছাইন? ও না রে, কেন অইছে? ওই, আমার মাইজি। পানি দে রে, ওই, আমার ভাতও বেটিয়ে খাওয়াইছে রে। এক গ্লাস পানি আনিয়া দিলা রে বা। ওই, দেখছো না, যাও। না, যাইতো না, আমি আছি, অনো উবা আছি। ওই, দেখতে যায় না, যাও না, বাজি আমার। আমি যাইতাম না। যাও, ইটা দিতাম না, আমি আছি রে। ওই, ওই, আমারও বেটি পানি উনি খাওয়াই দিল, রাখো। পানি আনরা চাচি, কান্দিও না তুমি। পানি দেও আমারে, পানি। আমারে। পানি আনরা তো। পানি আমার। আরে। পানি, পানি দাও। আমার পানি দাও। আমার পানি দাও, আমারে পানি দাও। পানি দাও। রাখ রে, বুঝলে, আমি দিলাম, আতো, আতো, আমি দিলাম। আস্তে, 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 আস্তে। ও দেখছত নি রে মখতসর, তোর আম্মায় কিলা পানি খাইছইন? আমার গেছে লাগে তুমরা 3 মাস থাকি তানরে কিচ্ছু খাওয়াইরায় না, 1 মাস ধরি পানিও খাওয়াইছো না। আমার ঠিক কথা কইছো। আইজ 3টা মাস ধরি ঠিক মতো খানি পানি নাই। এরপরে তারা আমারে উঠতে বইতে টেকরানি মারা। যেলা কইছে ওলা ব্যবহার করে তারা আমার লগে। অউ যে তোরা ইটা কররায়, ইটা ঠিক কররায় নি? বান খুল। দেখ, দেখ। না রে বা, ও বান খুলিয়া দিলে যদি বেটি দৌড় মারি যায়। যাইতা না রে বা। আর আমার বাজি যদি আমার মারবি ওটা। আমি তো কইলাম যাইতা না, বান খুল। বান খুল। যাইতাম না। যাইতা না। যাইতা না তো, আমি কইলাম যাইতা, আমি আছি তো। যাইতা না। না, যাইতা না। তুমি যা কইলায় সব তো বুঝলাম, কিন্তু আইজ বিয়ার দিন, দামান পক্ষ আইও, অখন কিতা করতাম পারি, কও চাই তুমি? ও দুলাভাই, কিচ্ছু একটা করো। তারাও আইওর, কাজিও আইওর। আমি ই বিয়াত রাজি না। যেছাতা করি অইলেও বিয়াটা ভাঙ্গো, একটা বেজাল লাগাও। আমারে বাঁচাও রে বা দুলাভাই। না, আমি চিন্তা করি পাইলাম না। তোর আফা তো ডরাইয়া হই যাইতে উবাই রইছে। কিন্তু তোর আফায়ও তো একটা বুদ্ধি দিতো পারে, তা নায়। আফা তো সব সময় ডরালো। তুমি একটা বুদ্ধি দেও, আমি তো তুমারে কইরাম। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। যেগুর কথা তুই কইরে, যদি হে বিয়া করে না পরে? ইগে বিয়া করলে করউক, না করলে নাই। আমি বুড়া বেটারে বিয়া করতে পারতাম না। অখন আমার অইলো লাস্ট ডিসিশন। আমার ইতাত আর আইও না, আমি ইতাত নাই। তুমি যে ইতাত নাই, কেন বালা করি আমি বুঝলাম। তাইন হনো উবাইয়া মশা ডাকাইরা। দুলাভাই, আফার উপরে আমার কুনু ভরসা নাই। তুমি যেতা করার করো, আমার সব ভরসা অখন তুমার উপরে। আচ্ছা, আচ্ছা, তুমি যখন অত ভরসা কররায় আমার উপরে, আমি দেখি এটা কিতা করে। এরে, হুনো, ইনো উবানি লাগতো নায়। তাইরে লইয়া ঘরো যাও, মশা ডাকানি আর লাগতো নায়। বাবা, আমি চিন্তা করি দেখি, একটা পথ আমি বার কররাম। তুই চিন্তা করিস না, তুই চিন্তা করিস না, যা, যা, লগে যা। দুলাভাই। যা, যা। কিতা করা যায়? বুদ্ধি তো বার করা লাগবো, কুনু রকম বেঙ্গা লাগাইয়া বিয়াটা ভাঙ্গাও লাগবো। আমার হালিরে বুড়া বেটার গেছে বিয়া দিলাইতায়, ইটা কুনুদিন সম্ভব অইতো নায়। দেখি, দেখি কিতা করা যায়। না, না, অইতো নায়, আতর আলী। রুমাল ছাড়া বিয়া অইতো নায়। ইখান অইলো আমার আতর রুমাল, আমি যাইমু কিলা রুমাল ছাড়া? অইতো নায় কইলে অইবো নি? বিয়াত তো যাওয়াউ লাগবো। না বেটি ছাড়া বাড়িত যাইবা? না, না, ইলা অইতো নায়। বউরে বাইন্দা থইয়া আইছি গাছর মাঝে। ফুয়ারে কইয়া আইছি চকিদারি করতো। ফুয়ার লাগি খানি উনিও লইয়া যাইতাম আমি, বুঝছো না? না রে আতর আলী, ইলা অইতো নায়, ইলা অইতো নায়। আসলে রে বা, বিষয়টা বেশি অইযার। মুখখান আপাতত আটাও আর আমার লগে চললু। আচ্ছা তে, উঠ। না, না, অইতো নায়। রুমাল ছাড়া আমি যাইতাম পারতাম নায়। কিতার লাগি রে বা? ও তাই মাইন্ড ওরা বুঝছস না নি? তুই কিতার লাগি ইনো গিয়া হামাইতে? হামাইয়া তুই 12টা বাজে আমার রুমালটা গুয়াইতে। ইয়ারে, বিষয়টা আসলে অখন বেশি অইযার। আমি না হয় বেবাটি করি হামাই গেছলাম। তুমি কেনে বেবাটি করলায়? তুমি কেনে ইনো হামানিত গেলায়? আমি হামাইছি না, আমারে যেমন টানিয়া হারাই দিছে আমার রুমাল। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, যে উলি লাগাইছো, রুমাল তো গেছে না মনর, মনর তুমার বউ গেছে গি। এরে এক কাম করো, আমার আর জারের না, তুমি যুদি যাও না, তে আমারে সাফ সাফ কই দিলাও, আমি যাইগি দো, আমি গিয়া লইয়া আই। ও হুনো, বেবাটি মাত হুনো, আমার বউ তুই আনবে কিল্লা? ও, ইখান যুদি বুঝো, তে ইনো সময় না গুয়াইয়া চলো যাইগি। বেইলে কিন্তু দৌড়ের ও স্পিডে। ওই, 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 বেইলে দৌড়ের বুঝছো নি? একবারে দৌড় দেওয়ার আগে আমার বউরে আমি গিয়া ধরতাম অইবো। ও, তে চলো। আরে উঠি যাও। আল্লাহ, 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 বেইলে যে দৌড় করছে রে। ও ভাই, ধর আমারে। ইয়া মাবুদ, ইয়া মাবুদ, কেনে যে মাঝখানো গিয়া হামাইছো বেবাটর লাগা। আরে, তুই তো হারাইলে, এক কাম কর, মুখো টিপা দে আমার, ওলা খালি মুখে যাইবো কি নি? চাও চাইন, হুনো চাইন, অখন কিতা দি কলা, কলা আমার না, না, না। কালারে তো মিলতো না, কালার লাগবো তো। আইছে বুদ্ধি একটা। কি? পাইছি রে, পাইছি, আল্লায় বাঁচাইছো। ও নেও, রুমালর রঙও সাদা, টিস্যুর রঙও সাদা। যাও, আপাতত কাম কুলাইয়া আইতাম পারমু। টিপা দেও, টিপা দেও, ওই, টিপা দেও। ইয়া আল্লাহ, কুনুকে যদি পানিয়ে ফুটি দিলা, মাবুদ। ইখান শেষ। না, না, আমি কাবার করমু। ওই। ইয়া আল্লাহ, ইয়া আল্লাহ, বিষয়টা অখন আসলেও বেশি অই যার। আমার রুমাল অনো আছিল। তুই খালি রুমাল লামাও, লামাও করিয়া আমার রুমাল তারে একবারে লামাই। কেনে বেবাটি করলা, ইবা হামাইলা কিয়া? ও বাবা, বাবা, আল্লাহ ভাই, আল্লাহ। আজিরও খবর নাই। ইবা দামান বেটা বানাইয়া। ও দামান, দামান কই বা? জি আব্বা। ও বাড়ি যাও। গেলা ঠিকঠাক আছে নি? জি আব্বা, সবটা ঠিক আছে। তবে আপনার ফুরিয়ে একটু উল্টাপাল্টা করে আর কি। কিতা উল্টাপাল্টা করে? না, না, তেমন কিছু না। তারপরে আমি বুঝাইছি কিন্তু, বুঝাইছি। চিন্তা করেন না। আচ্ছা। ও আব্বা, কইরাম কিতা? কাজী সাব কই? আপনে কিতা কইছইন নি? না কইয়া তাইলে আর কইবার দরকার নাই আর। ও হুনো মাত, কাজী ছাড়া অইবো কিলান বেটা বিয়া? ইতা কি জাতর মাত মাতো? না আব্বা, মুখে তো এমনে বার অই গেছে। কি? দামান? অনু। আসসালামু আলাইকুম, রাস্তা দেরি অই গেল। ওয়ালাইকুম আসসালাম। ওই আনিলাই, চেয়ার আনিলাই। ওই, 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 দেউকা, দেউকা। বও, বও, বুরু ভাই, বও। বও, ইয়া আল্লাহ, ইয়া আল্লাহ, আওয়া যাওয়া বড় কথা নায়, খানি অইলে বড় কথা। তে আছইন নি বালা, ইবা কথা ঠিক আছে তো নাকি? জি, জি, জি। নেউকা, নেউকা, ও, কুন্তা আনতাম পারছি না, কষ্ট করি আর কি। মনে করলাম যে ডায়াবেটিসর সিজন চলে, এর লাগি মনে করলাম তো বই যায়। বউকা, বউকা। ওই, বই যায়, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও, বও। আপনে আবার মিষ্টি দেখিয়া কুন্তা মনে করবা না। আতর আলী আপনার আনছে, বুঝছো না নি? অপচয় পছন্দ নায় তানোর। কিপটামি করের তো করের, এর মাঝে বান ধরছে অপচয়র। কিতা বিষয়? মিষ্টি অখনো খাইলিবা না কিতা? বিষয়টা বেশি অই যার না? না, না, আমি চিন্তা করলাম অখানো, মিষ্টি কয়টা আর মানুষ কয়জন? ই হিসাব আমি করিয়া আনছি। আতর আলী ইবাদি ফাক্কা আছে। চাইর চাইরে 16 গুটি। অয়, অয়, বুঝছি, বুঝছি। ও আতর আলী, কাজী লাগে, কাজী কই? ওই, ওই, কাজী কই, কাজী? ও নু আমি বাজি। এই, তুই নু পাগলি কই? করছি বাজি, করছি, এক সিস্টেম করছি। কিতা বা? কিতা কানাকানি করো? পাগলি কে? পাগলি অইলো বেটার আগর বউ, মাথার সমস্যা, এর লাগি বেটা বিয়া করা লাগের দ্বিতীয়টা। আব্বা? ওই যে আব্বা কইয়া লাভ নাই, যেখান ঘটার ঘটি গেছে, বিষয়টা বেশি অই যাইবো গিয়া রে। কাজী কই, কাজী? ও নু আমি কাজী। এটা কি করতাম রে? এই, তুই ইনো কিতা লাগি আইছস? এ রে, আমি ইনো কিতা লাগি জানি? এ রে, এ রে, এ রে, এ রে। বিয়ার সাধ তুমার মিটাই ফালাইমু। তুমার অত বড় সাহস কে দিছে তুমি আমারে তো বিয়া করতায়? এ রে, আপনারা কুন্তা মনে করবা না, পাগল, পাগল, পাগল। কে পাগল? আমারে কে গিয়া কইছে পাগল? এ রে, বিষয়টা বেশি অই গিয়া আর কি, পাগল, পাগল। ওই, ওই, আমি জানি তো পাগল। ওই। পাগল আছলাম ঠিক আছে, তবে 3 মাস, এখন আমি পুরা বালা। ও মকতছর, বুঝলাম না রে বিষয় রে পুত। আগে না তুই ভাইটাই বুঝতে পাগল অইয়া। জি না, আপনে আমার ভাই নায়, আপনে আমার আই। এই পাগল ছাড়, আমারে ছাড়। আমি পাগল, আমি পাগল তুমারে কে গিয়া কইছে? তুমি আমার জামাই, ও আমার ফুয়া, আমি বালা করি চিনরাম। কে কইছে আমি পাগল? কও। আপনারা কুন্তা মনে করবা না, পাগল তো লইয়া পড়ি গেছি। দুলাভাই, ইখানো কিতা অইছে? ইখানো কিতা অইছে আমি তো জানি না, তারারে জিকাও। আরে, আপনারা কুন্তা মনে করবা না, বুঝছো না নি? ইগু পাগল। দেখো না নি, আমারে ধরাই বুঝইন না নি, আপনারা পাগল। আমি বাইন্দা থইছলাম, কিলা যে ছুটলো। এ রে, আমারে পাগল কইবা না। আইচ্ছা গো বইন, তুমি কও চাইন, আমার মাত কথা লাগে নি আমি পাগল? না, আমি তো জানি তানর বড় বউ পাগল দেখিয়া তাইন দ্বিতীয় বিয়া করা, কিন্তু আপনার ব্যবহারে মাত কথায় তো আপনারে পাগল লাগের না। ও মখতসর, আমার কথা তারা বিশ্বাস করে না রে পুত। বুঝছো না, তোমার মা যে 3 মাস বান্দা আছিল, তুমি কও রে পুত, তোমার কথা মানষে বিশ্বাস করবা? ওরে বাবাজি, 3 মাস তো বেটি পাগল আছিল, অইলে বাবাজি, বেটিয়ে না নি, আমরার লগে পাগলর বং ধরছে। এরে ভাইজি, মখতসর বেরি চটি। বং ধরছইন মানি? পাগল আছলা না মানি? বিষয়টা কও চাই খুলিয়া কিতা? বিষয়টা আমি ভাঙ্গিয়া কইরাম আপনারারে। আইজ থাকি 4 মাস আগে আমি অসুস্থ আছলাম। অসুস্থ অওয়ার পরে বিছনা থাকি উঠিয়া নিজর আতে পানি খাওয়া বা কিচ্ছু করা আমার পক্ষে সম্ভব আছিল না। আমার জামাই আমার কান্দাত আইয়া বইছলা। ওই সময় তান আতো ধরিয়া আমি কইছলাম, "এরে হুনো, আমি যুদি কুনুদিন মরি যাই, তে তুই জীবন সঙ্গী হিসাবে তুমি কিতা কেউরে মানিয়া নিবায় নি?" তাইন কইছইন, "মরি একে যাইমু, তবে কেউরে জীবন সঙ্গী হিসাবে মানিয়া নিতাম না।" যখন দেখলাম তান হাবভাব বালা নায়, তখন আমি প্ল্যান করলাম, কিতা করা যায়, কিতা করিয়া তানরে আটকানি যায়। ওই সময় আমি পাগলর অভিনয় করা শুরু করলাম। পাগলর অভিনয় করিয়াও তানরে আটকাইতাম পারলাম না। তাইন দ্বিতীয় বিয়া করবার লাগি রাজি অইয়া আইজ আইছইন। অউ আমি আইজ বাধ্য অইছি ইনো আইবার লাগি। পাগলামি করার দরকার আছিল নি? বালা অইগেলো তো অইগেলো নি। বিষয়টা বেশি অইগেলো না? চলবো নি মনে করি? পাগলর অভিনয় অউ কারণে করলাম, যে মানুষটা আমি বেমার থাকা অবস্থায় যে কথা দিছি, অউ পাগল অইয়া দেখলাম কথাটা রাখতো পারে নি, কিন্তু কথাটা মানষে রাখলো না। ওই, ওই, অখান তো আমি বুঝলাম, অখন বুঝছো না নি? তুমি যদি বালা থাকতায়, বালা চলতায়, বুঝছো না নি? তে তো আমি বিয়ার নাম মুখেও লইলাম না। আমার ফুয়া আর আমি, বুঝছো না নি? তুমি যদি পাগল থাকো, তে চলতাম কিলা, খাইতাম কিলা? অউ ডিসিশন নিলাম আমি, বুঝছো না নি, বিয়া করার। এখন তুমি যদি নিলা বালা জানতাম, তে নিলাম অনে নি। আচ্ছা, ঠিক আছে, তুমি আর তুমার ফুয়া থাকো বাড়ি, আর আমি যাইমু কিনা আমার বাপর বাড়ি। বিষয়টা বেশি অইগেলো না? ইলা অইলে তো ই সিদ্ধান্ত নেওয়ার কুনু প্রশ্নই আসে না। আব্বা, হুনছো তো, তানর বউ পুরা বালা, তার মানে এখন তাইন দ্বিতীয় বিয়া করতে পারতা না। আমি আগে থাকিউ রাজি আছলাম না, তুমি বিয়াটা ক্যান্সেল করো। ওই আব্বা, বিয়াটা ক্যান্সেল করো। ওই গো মাই, আমি তো জানিয়া হুনিয়া আরক বেটির সংসার নষ্ট করতাম পারতাম না। আতর আলী, তুমার দামান লইয়া তুমি ফুটো। ইয়াল্লা, বিষয়টা বেশি অইগেলো না? না, না, বেশি না, আটো, আটো। চলবো নি মনে করো? না, আর চলতো নায় রে আতর আলী, আমার মায়ার বউ বালা অইগেছে। এ রে বাবাজি, মাইজি পাগল থাকি বালা অইলা। ইবার কাজী সাব আর না, আমি রুস্ত খাইতাম কিলা কও চাইন বা? আরে ভাতিজা, বিষয়টা এখন বেশি অইযার গি। আমি বিয়ার ওটা লাগাই দে, বাদে খাইবে নে রুস্ত। চপ্পা, চপ্পা। ও, তুমি বিয়া লাগাইয়া আনলে? আচ্ছা। এ মখতসর, তুই যদি বিয়া খাইতে চাস আর রান খাইতে চাস, তে তুই থাক অনো, আমি আমার বাপর বাড়ি যাইরাম গি। আর তুই যদি তোর নানা বাড়ি যাস, তে আমারে পাইবি। আমি বালা না। আমি আমার মাইজির লগে আছি। আরে ও মাইজি, খারাপ। এ আতর আলী, তোর দামান লইয়া তুই যা। আট, এ তো, তোরা যা। বা বৃষ্টিতে রাখ। 16টা আনছিলাম হিসাব করিয়া, খাইলিবা, খাইলিবা, খাইলিবা। তোরা যা। আতর আলী যা, তুই তো যা। আতর আলী রে, ঘটনাটা কিতার লাগি ঘটছে কইতে পারস নি? না। পারস না নি? না। ওই যে তুই মারিত লাগছিল ফুরুতাইন। অনো যদি ফুরুতাইন তোর মারিত লাগতে না, তে আমার আতর রুমাল খানটাও যাইতো না, বুঝছো না নি? ও রুমাল যাওয়ায় কুপা লাগছে। ওই আমার গেছেও তো লাগে। যা ঘটানির ঘটাইছে ও আতর রুমালে। বিষয়টা বেশি অইগেলো না? বেশি অইলো কিলাতে? আমার আতর রুমাল।